มื้อนี้ก็มีแนวแซ่บๆ มานำเสนออีกแล้ว นั่นก็คือย่างกุ้งกินกับแจ่วซีฟู้ด นานๆ ทีดอกสิได้ซื้อมาเฮ็ดกิน ซื้อมาเฮ็ดกินดูหลายก็บ่ไหว เพราะว่ากุ้งซุมื้อนี้มันแพง ตัวใหญ่ๆ งามๆ แน่ก็โลละ 200-300 พุ้น อันดับแรกเราก็สิเอากุ้งมาล้างทำความสะอาด เอากรรไกรตัดยอดยาวๆ ของมันออกซะก่อน เพราะเวลาเราเอาไปย่างมันสิบ่ได้รุงรัง เวลาย่างสุกกุ้งของเรา หน้าตาก็สิได้สวยงาม เป็นตากินเพิ่มไปอีก หลังจากเตรียมกุ้งเตรียมหยังเสร็จแล้ว เราก็สิมาเตรียมเครื่องเฮ็ดแจ่วซีฟู้ด วัตถุดิบในการตำข้อยก็บ่ฮู้คือกัน เพราะว่าแฟนเป็นคนเฮ็ดให้ ข้อยก็ลืมเบิ่งว่าเพิ่นใส่หยังแหน่ เอาเป็นว่าเบิ่งไปตามคลิปที่เพิ่นถ่ายไว้ให้ ไผมีสูตรเฮ็ดแจ่วซีฟู้ดแซ่บๆ ฝากคอมเมนต์ไว้ใต้โพสต์ให้แหน่เด้อ เทื่อมื้อหน้าได้ซื้อมาเฮ็ดกินอีก สิเอาสูตรนั้นมาใส่ลองเบิ่ง อันนี้ก็สิเป็นสูตรที่เพิ่นคิดค้นขึ้นมาเอง เป็นตาแซ่บอยู่ดอกเนาะ เบิ่งแต่หน้าตา ข้อยนี่บ่ว่าสูตรหยังก็กินได้เบิด แต่บ่นัวเลิกแฮง เพราะว่าเป็นคนที่บ่กินนัวเลิก หลังจากใส่หั้นใส่นี่เข้าไปเบิดแล้ว หน้าตาก็สิออกมาประมาณนี้ หลังจากนั้นก็เป็นที่เรียบร้อย น้ำจิ้มซีฟู้ดของเรา พอตักใส่ถ้วยแล้วหน้าตาก็สิประมาณนี้ หลังจากเตรียมแจ่วซีฟู้ดของเราเรียบร้อยแล้ว เราก็สิเอากุ้งที่เราเตรียมไว้มาย่าง กุ้งนี่ข้อยก็สิบ่ย่างให้มันสุกแฮง เอาแค่พอสุกๆ หน่อยหนึ่ง เวลาเอาไปจิ้มกับน้ำแจ่วซีฟู้ด มันจั่งสิได้รสชาติเนื้อที่เต็มร้อย ว่าแต่สิเอาบ่สุกแฮง ไหม้ซ้ำครับ นี่ก็สิเป็นหน้าตากุ้งของเราที่ย่างแล้วก็พร้อมกินได้แล้ว จั่งใดก็ขอตัวไปกินกุ้งก่อนเด้อ ไผที่เข้ามาเบิ่งมารับชมก็ฝากกดไลก์ กดแชร์ กดติดตามให้แหน่เด้อ